ވަފާ. ވަފާތެރިވޭ، ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ ތަމްސީލް ވަފާގެ އިންތިޒާރުގަ ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާނެ ފަދަ އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މީ ރޭޑިއޯ ތަމްސީލް ވަފާގެ ފުރަތަމަ ބައި. ޝައުގުވެރިކަމާއެކު މި ރޭޑިއޯ ތަމްސީލް އަޑުއައްސަވާނެ ކަމަށް އުއްމީދު ކުރަން. ރޭޑިއޯ ތަމްސީލް ވަފާ ލިޔެ ތައްޔާރުކޮށް އުފެއްދީ އަޅުގަނޑު އަލީ ރާޒީ. ކީއްވެތަ ނުގުޅަނީ؟ އަޅެ ވަގުތެއް ވީމަ ގުޅާލަބަ. ސެންޑް. އާ، ވަރަށް ބިޒީކޮށޭ މި އުޅެނީ. ކިހިނެއް ލުޔާ ބޭބީ؟ ލުޔާ މިއޮތީ ނިދާފަ. އާސިމް އަންނަނީ ކޮން އިރަކު؟ ތިކޮޅުގަ ފިނި ގަދައެއް ނޫންތަ މިދުވަސްކޮޅު؟ އޮފީސް ކަމެއްގަ ދޯ އައިސްގެން މިއުޅެނީ. ނިމުނުހާ އަވަހަކަށް ދާނަން. އާސިމް ރުޅި ނާންނަންޏާ އެއްޗެއް އަހާލަންތަ؟ ކީއްވެތަ އަހަރެން ކުރާ ބައެއް ސުވާލުތަކަށް ޖަވާބެއް ނުދެނީ؟ އާސިމް ފޮނުވަނީވެސް ކުރުކުރު މެސެޖު. އެކަމް އަހަރެން ކިހާ ބައިވަރު އެބަ ލިޔަން. ސާބަސް ވަފާ. ވަފާ ކަންކަން ތިނަގަނީ ހާދަ އެހެން ކަހަލަ ގޮތަކަށޭ. އަޅޭ އާސިމް، ގޯސްގޮތަކަށް ހީކުރަނީއެއް ނޫނޭ. އާސިމް މާ ގިނައިން ވާހަކަ ދައްކާ ހިތުންނޭ އެއީ. ދެން އަހަރެމެން ވާހަކަ ދައްކާނީ ހަމަ މެސެޖުންތަ؟ ވައިބައިން އަޅެ ގުޅާލަންތަ؟ ނޫން. ނިދަން އަރާ މިއޮތީ. ނިދަން އަރާ އޮވެ. ލުޔާ ހޭލަފި. އޯ، އޯ. ބޭބީ އިނގޭތަ؟ ދެންމެ ބައްޕަ އަހަނީ ކޮބާ ހޯ ލުޔާ ބޭބީ؟ އައު، މަޑު. ބައްޕަ މަތި ހަނދާންވޭ ދޯ ދުނިޔެ. މައްސަލަ ކިޔާލަ އިނގޭ މަންމަ ދޫނި. ބައްޕަ އަންނަން ވާއިރަށް ބޮޑުވާން އަވަހަށް ނިދާލަ އިނގޭ. ދިޔައީ މި ހަޔާތް އަލިކޮށް، އުއްމީދު އުފެއްދި ނިޝާން. ދިޔައީ ދިރިހުރުމުގެ ރޫހު، ދިޔައީ ދިރިހުރުވި ނިޝާން. ޖަޒުބާތުން ހިތްފުރަމުން ދޮން ކަނބުލޮ ނިދާލާށޭ. Answering questions on the Andrew Marr Show. Well, with us now is Doctor Rachel Clarke, that junior doctor in Oxford who was quoted there by Andrew, and who has some pretty trenchant criticisms of Jeremy Hunt read out there by Andrew Marr in that clip. So let's talk to you, Rachel. Thanks very much for being with us. What do you say, first of all, to the Health Secretary's response to your question and your point and other doctors' points as well, where he said, actually, މަންމަ ކީއްކުރަން ބައްޕަ ތި ހޯދަނީ؟ އެއީ ވަފާ ގާތަށް ދާންވެގެން. ބައްޕަ ބުނި މިއަދު އަސުރު ނަމާދަށްފަހު ދާނީއޭ. އަޅޭ، އަހަރެން ވެސް ވަފާ ކޮއްކޮ ގާތަށް ދާން ބޭނުން. އެކަމަކު ރާހިލް ބަލާ ސްކޫލް ދޮށަށް ދާ ގަޑިވެސް ޖެހެނީ. ރާހިލް ގޮވައިގެން އެހެން ފަހަރަކުން ދޭބަލަ. ރާހިލް ނުލާހިކު އުފާވޭ ލުޔާ ފެނުނީމަވެސް. ކުރިން ދުވަހަކުވެސް ގެޔަށް އައިސް ލުޔާ ބޭބީއޯ ކިޔާފަ ވަރަށް ވާހަކަ ދެއްކިއޭ. އާ، އޭނަ ހުންނާނީ ކުޑަކުއްޖަކު ފެންނައިރަށް އުރާލާ ހިތުން. ނަދާ، ވަފާ ގާތަށް ދާއިރު އަޅެ މަންމަ މިބުނާ ވާހަކައެއް ދައްކާލަދީފާނަންތަ؟ ކިހިނެއްވީ؟ މަންމާ، ކިހިނެއްތަ ވީ؟ ނަދާޔާ ވަފާއެކޭ މަންމަގެ ތިބިހާވެސް ކުދިންނެކޭ. ފުރާނަޔަށް ވުރެވެސް ބޮޑަށް ތި ދެކުދިން ދެކެ ލޯބިވޭ. ނަދާޔާ ވަފާޔާ އުފަލުގަ އުޅުމަކީ އަހަރެމެންގެ ހުރިހާވެސް އުފަލަކީ. އަހަރެމެން ވެސް މަންމަޔާ ބައްޕަ ދެކެ ހަމަ ތިހާ ވަރަށް ލޯބިވޭ. ދެން މަންމަ ކީއްވެ ތި ރޮނީ؟ ބައެއްފަހަރު މޫނުމަތިން ފެންނަ އުފާވެރިކަމަކީ ދައްކާލުމެއް. މަންމަޔަށް ހީވަނީ ވަފާގެ މޫނުމަތިން ފެންނަ އުފާވެރިކަމަކީ ހަގީގީ އުފާވެރިކަމެއް ނޫންހެން. އެކަމަކު އަހަންނަކަށް ފާހަގައެއް ނުކުރެވޭ އެކަމެއް. ކުއްޖަކު ވިހައިގެން އެކަނި މާ އެކަނި އުޅުމަކީ ފަސޭހަ ކަމެއް ނޫނޭ. މިހާރު ވަފާ އެހެން އުޅޭތާ 9 މަސް އެވަނީ. އަދި އާސިމް ވެސް އަބަދު އެއުޅެނީ ރަށުން ބޭރުގަ. އެކަމަކު ވަފާ ބޭނުމެއް ނުވޭ އަހަރެމެންގެ އެހީތެރިކަމެއް. މަންމާ، އެކަމަކު އެއީ ވަފާ ބޭނުންވާ ގޮތެއްނު. ވަފާ ބުންޏެއްނު ތިމަންނަޔަށް ފަސޭހައީ އެކަނި އުޅެންށޭ. އާސިމް އަބަދު ގާތުގަ ހުންނަ ނަމަވެސް ރަނގަޅޭ. އެކަމަކު އާސިމްގެ ވަޒީފާ އޮންނަ ގޮތުން ގިނައިން އެއުޅެނީ ރަށުން ބޭރުގަ. އެގޮތަށް އުފާވެރި ދިރިއުޅުމެއް އުޅެވޭނެތަ؟ އަހަންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެކަމަކު ވަފާ އުޅޭ ގޮތުން ހިޔެއްނުވޭ އެކަމާ އުނދަގޫވެގެން ކަންބޮޑުވެގެން އުޅޭހެނެއް. ދަރިންނަށް ހިތްދަތިކަމެއް ކުރިމަތިވީމަ، މައިމީހާއަށް އެކަން އިހުސާސް ކުރެވޭނެ. އަހަރެންގެ ހިތް ބުނޭ، ކޮންމެވެސް ކަމެއް ގޯސްކޮށް އެބަ ހިނގައޭ. އަހަރެންގެ ހިތަށް ކޮންމެވެސް ތަދެއް އެބަވޭ. ހަމަ ވަފާޔާ ދޭތެރޭ ވިސްނެނީ. މަންމަ މިހާރު ތިވާހަކަ ބައްޕަ ގާތު ބުނީތަ؟ ނޫން. ބައްޕަ ގާތުގަ ބުނެފިއްޔާ، ބައްޕަ ބޭނުންވާނެ ވަގުތުން މިކަންކަން ބަލަން. އެހެންވެ، މަންމަ ބޭނުންވަނީ ފުރަތަމަ ނަދާ މިކަމާ ގުޅޭގޮތުން ވަފާޔާ ވާހަކަ ދައްކަން. އަހަރެން އަޅެ ވަފާޔަށް ގުޅާލާނަން. ނޫން. ގުޅައިގެނެއް ނޫން. ހަމަ ވަފާ ގާތަށް ގޮސް ކުރިމަތީގަ ހުރެ ވާހަކަ ދައްކާ. މަންމައަށް ކިޔާދޭން ބޭނުންނުވާ ވާހަކަތައް ވެސް ހުރެދާނެއްނު. ބައްޕަ އައި އަޑު. ރާހިލް ބަލާ ސްކޫލް ދޮށަށް ގަޑިއަށް ދައްޗޭ އިނގޭ. Compromise between the two sides, 'cause the patients, let's face it, are getting caught in the middle. You've got another strike on Wednesday. Yes, precisely. And I was distraught. މުނީ! އޭ މުނީ! މީނަ މިތާ ކީއްތަ މި ކުރަނީ؟ މުނީ ދުވަން ނިކުމެތަ ތި އުޅެނީ؟ ހައްވައެއް ނުފެނޭތަ މަ މި ކުރާ ކަމެއް؟ މިގަޑީގަ ތަބަދުވެސް ދުވަން ނިކުންނަނީ. އާ، ފަތިހު ދުވަން ނިކުތީމަ މާ ހިތްހަމަޖެހޭ. ގައިމު އަހަރެން ވެސް ދުވަން ނިކުންނަނީ ހަމަ މިގަޑީގަ. މިތަނަށޭ އަހަރެން ވެސް އަންނަނީ މުނީ. މުނީ ނުދެކެން އަހަރެން ދުވަހަކުވެސް. މިއަދު މިއޮތީ ދިމާވެފައެއްނު. ނިންމާލީތަ؟ އާ، މިއަދަށް ވާވަރުވި. ދެން ކުޑަކޮށް ވާމް ކޮށްލާނީ. ވާމް އަޕެއް ނޫނޭ، ވޯމް އަޕް. ދުވަން ފެށުމުގެ ކުރިން ދޯ ވޯމް އަޕް ކުރަނީ؟ އަހަންނަށް ވެސް އެނގޭ. ކޮބާތަ އާސިމްގެ އަންހެނުން؟ ރަނގަޅުތަ؟ އާ، ރަނގަޅު. ވަފާ ދޯ އޭނައަށް ކިޔަނީ؟ ހުރިހާ އެއްޗެއް އެނގިހުރެ ދޯ ތި އަހަނީ؟ މުނީ، މާމަ ކީއިރުވެސް ކިހާ ޒުވާން، ވަރަށް ރީތި އިނގޭ. ހަށިގަނޑަށް ވަރަށް ބަލައިގެން ދޯ އުޅެނީ. އަސްލު އުމުރުން ދުވަސްވިޔަސް މިގޮތަށް ގަވާއިދުން ކަސްރަތު ކުރަން ޖެހޭނެ. ކެއުމަށް ވެސް ނުލާހިކު ބަލަން ޖެހޭނެ. އަހަރެން ކޮންމެ ކޮންމެ އެއްޗެއް ނުވެސް ކަން. މޭވާޔާ ތަރުކާރިއާ އަހަރެމެންގެއިން ދުވަހަކުވެސް ހުހެއް ނުވާނެ. އަހަރެން ވެސް ތިހެން އުޅެންވީ. އެހެންނޫނީ ތި އުމުރަށް ދާއިރަށް ތިބޭނީ މުސްކުޅިވެފަ ދޯ؟ އާ. އާސިމްމެން އުޅެނީ މުނީމެން ގޭގަތަ؟ އެމީހުން އުޅެނީ ވަކިން. ވަފާއަކީ އަހަރެމެން މާ ގަޔާވާ މީހެއް ވެސް ނޫން. އޭނަގެ މައިންބަފައިން ތިބެނީ އޭނައަށް ފާޑުފާޑުގެ އެއްޗެހި ވިސްނަދީފަ. އޭނަގެ އަވާގައި ޖެހިގެން އާސިމް ވެސް މަގޭ ހާލު ބަލާލަން ވެސް ވަދެ ނުލާނެ. އެހެންވެ މަށެއްވެސް ނޫޅެން އެމީހުން ނޫޅޭ ވަރަކުން. ކުއްޖަކުވެސް އޮވެއެއްނު މިހާރު. މަވެސް ރުޅީކީއެއް ނޫނޭ. ދޭތެރެއަކުން ވަދެލަން އެމަންޖެ ދެކިލަން. ބެހެއްޓި ހިސާބެއްގަ ހުރީމަ ވީއެއްނު. އާ، މިޒަމާނުގެ މީހުންގެ ވައްތަރެއްނު އެއީ. މުނީ ތިހަދަނީ އެންމެ ރަނގަޅަށް. ހިނގާ މޫދަށް އެރިލަން ދަމާ ދޯ. އަލަށް ހުޅުވި ބީޗަށް ދޯ؟ އާ، ރަސްފަންނު ބީޗު ދޯ؟ އިއްބޭ، މި ފިހާރައަށް ވަންނަމާ. ޖުވެލަރީސް ގަންނަން. މި ފަހަރު އެބަ ޖެހޭ ސަޕްރައިޒް ގިފްޓެއް ގެންދަން. ތިއޮއްވާ ލޯތްބެއް ދޯ؟ އަގުބޮޑެތި އެއްޗިހި ދީގެންތަ އުޅެވެނީ؟ ތިހިރީ އިއްބެމެން ދެކޭ ގޮތް. ހަދިޔާ ދިނުމަކީ ގުޅުން ބަދަހިވާ ކަމެކޭ ބުނެއެއް ނޫންތަ؟ އުފާވާނެ ދޯ ރީތި ރަން އަނގޮޓިއެއް ދިނީމަ. ތި ވާހަކަޔަކީ ހަމަ ސަތޭކައިގެ ވާހަކައެއް. އެހެންވީމަ މިފަހަރު އަނގޮއްޓިއެއްތާ ތި ދެނީ ދޯ؟ އޭ؟ What do you mean by މިފަހަރު؟ އެހެން ފަހަރުތަކު ނުދެން އިނގޭ މަށެއް. ދެން ކުލަކުލައިގެ ބުރުގާތަކެއް ހެދީ ކިހިނެއް؟ ވިއްކާލީ؟ އެކަމަކުވާ ރަނގަޅު. ހުރޭ، ދެންތާ ޔައުމިއްޔާ ފޮނުވަން ވެސް އެނގޭނީ ދޯ؟ އޭ، އަދި ބޭބީ ހެދުންކޮޅެއް ގަންނަން އެބަޖެހޭ. މަށާއެކު ނުކުމެލަން ވާނެ އިނގޭ އިއްބެ. އާސިމް ފަހަތުގަ ދޯ ހަތަރުދަމު މި އުޅެނީ. މާދަން ފުރަންވާއިރަށް ތި ގަންނަ އެއްޗެއް ގަނެ ނިންމާ. އަދި ކަލޭ ގޮވައިގެން މީ މަށަށް އެހީވެދޭނެ ކަމަށް ހީކޮށް، މަށަށް އެއްޗެއްސެއް ނޫން ތި ގޮވަނީ. ކޫލް މޭން. އެތެރެއަށް ވަދެބަލަ. އޭ، ރީތި އެއްޗެހި އެބަހުރި އިނގޭ. އިއްބެ، ބަލާބަ. މި އަނގޮޓި ކިހިނެއް ވަނީ؟ ޑައިމަންޑް ވެސް ރީއްޗެއްނު. މަށަކަށް ނޭނގެ ތީގަ ރީތި ހުތުރެއް ކިޔާކަށް. މީހެއް ގާތު އަހާލަމާ. Excuse, can you please help me on selecting a good one? ކޮބާ ބުޅާ ދޫނި؟ އެ؟ އެ ދައްކަނީ. ބަލަ. އަޗާ ދޯ. މިއާވް. މިއާވް، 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 މިއާވް. ބަލާބަ ދޫނި. އޯ. ފޯނު އަންނަނީ ދޯ. ދޮންތަ އެ ގުޅަނީ ދޫނި. އިއްތާލެ އިނގޭ މިތާ ތިއްތުކޮ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މަންމަ ބުނި ދޮންތަ އަންނާނެޔޯ، ރާހިލް އަންނާނެޔޯ. އަޅެ، ނުދެވުނީއޭ. ސޮރީ އިނގޭ. ދާން ހުރީ. އެކަމަކު ރާހިލްގެ ހޯމްވޯކްތައް ގިނަކަމުން ނުދެވުނީ. އަޅެ، އެ އިވެނީ ލުޔާ ބޭބީގެ އަޑުތަ؟ މަޖާ ދޯ. އަހާ، ޓީވީ ހުޅުވީމަ ވަރަށް ފޯރީގަ ހުރީ. ދެން އާދެބަލަ ހުކުރު ދުވަހު ވިޔަސް. އެއްކަލަ ކަހަލަ ބިރިޔާނީ ހަދަން ދާންވީ ދޯ؟ އާސިމް އުޅޭނެތަ؟ މާދަން އަންނާނެހެން ހީވަނީ. އަޔަސް އަނެއްކާ އަނެއް ގައުމަކަށް ފުރަން ޖެހިދާނެ. ދެން ކިހިނެއް ބިރިޔާނީ ހަދާނީ ވެސް؟ އާސިމްއަށް ދޯ އޭތި މީރީ. ތިހިރީ ދޮންތަވެސް ކަންތައް ކުރާ ގޮތް. އަހަންނަށް ވެސް މީރު ދޯ އެ ބިރިޔާނީ ހަމަ. ހަމަ ނާދަ ދޭން ވެގެންނޭ ތީ. ކިހާ ރީތި ވާހަކައެއް. މިހާތަނަށް ވެސް ތިގޭގަ ބިރިޔާނީ ހެދިއްޔާ ހަދައިދިނީ ދޮންތަ ދޯ؟ އެނގިދާނެތާ ދޯ ދޮންތަގެ ހުރި ރަނގަޅު ކަމެއް ވެސް. ދޮންތައޭ ކިޔާނީ ވެސް ދޮންވެފަ ރަނގަޅުވީމާތާ ދޯ؟ ފޮނި ވެސް ވެޔޭ ދޯ؟ އޭ، މަންމަމެން ގޮސް އެއްޗެކޭ ކީތަ މިއަދު؟ ކިހިނެއްވީ؟ މަންމަޔަށް ކޮންމެވެސް ގޮތަކުން ޝައްކުވެގެން އުޅެނީ. ކީކޯ މަންމަ ކީ؟ މަންމަ ހިތްބިރުގަންނަނީއޯ. ވަފާޔަށް ކޮންމެވެސް ކަމެއް ވެއްޖެހެންނޯ ހީވަނީ. ސުބްޙާނަﷲ. މަންމަމެންނަށް އެނގިއްޖިއްޔާ ކަންތައްތައް މާ ބޮޑުވެދާނެހެން ހީވަނީ. އެކަމަކު މަންމަޔަށް ޝައްކުވެއްޖެޔާ ވަރަށް ބިރުބޮޑު އިނގޭ. މަންމަ ވަރަށް ދިރާސާ ކުރާނެ. އެހެންވީމަ ބައްޕައަށް ވެސް މިހާރު ހުރިހާ ކަމެއް އެނގިފަތޯ އޮންނާނީ؟ ނޫން، ބައްޕަ ގާތަކު ނުބުނަމު އަދި. އެކަމް ކީއްވެ މަންމަ ޝައްކުވާންވީ؟ ވަފާ މާ ދެރަވެފަ ހުންނާތީ. ދޮންތަ ބުނަމެއްނު ހިތްވަރު ކުރާށޭ. އެހާ އަވަހަށް މާޔޫސް ނުވެބަލަ. ވަފާއަކީ ކުޑައިރު ކިހާ ހިތްވަރުގަދަ ކުއްޖެއް. ދޮންތާ، އަހަރެން މިހިރީ ހަމަ ރަނގަޅަށް ވެސް ހަތަރު އުނގުޅި ކަންމަތީގަ. އެހެން ދިޔަޔަސް، މިހެން ދިޔަޔަސް ހިތް ހަލާކުވާނެ. ދެން ތިކަން މަންމަމެންނާ ހިއްސާ ކުރުން ދޯ ބުއްދިވެރި ގޮތަކީ. މަންމަ ބުނީ އަހަރެން ގާތު ވަފާޔާ ވާހަކަ ދައްކަ ބަލާށޯ. އަހަރެން ދެން ކޮން ސްޓޯރީއެއް ހަދާނީ؟ ދޮންތަ ބުނާ ގޮތެއް ހަދަންޏާ މަންމަޔާ ބައްޕަޔަށް ކިޔާދީ. އޭރުން ފަރުވާއެއް އޮތީ. އަހަންނާ ހެދި މަންމަމެންގެ ހުރިހާ ކަމެއް ހަލާކުވާކަށް އަހަރެން ބޭނުމެއް ނޫން. ގަބޫލު ކުރޭ. ތިކަމުން ސަލާމަތްވާން މަސައްކަތް ކުރުން އޮތީ. ތީ ހަގީގަތުގަ ވެސް ވަރަށް ބިރުވެރި ނުރައްކާތެރި ބައްޔެއް. ވަފާތެރިވޭ ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ ގެތިގެން އެކުގާ އުޅުނީ.